হ্যালো ফ্রেন্ডস, তো চলে আসলাম আবার তোমাদের কাছে একটা নতুন অধ্যায় নিয়ে কিছু নতুন গল্প বলতে। আজকে আমার এক দিদি, সে আমাকে ফোন করেছিল আর সে জানতে চেয়েছে আমাদের এই দেবী পক্ষের বিষয়ে, আর জানতে চেয়েছে মহালয় কি। তাই সেই সব তথ্য নিয়ে একসঙ্গে একটা ছোট্ট গল্প নিয়ে বা ছোট্ট একটা আলোচনা নিয়ে তোমাদের কাছে চলে আসলাম। দেখো তোমাদের কেমন লাগে আজকের আলোচনা, আজকের গল্প, আজকের এই উপস্থাপনা। তার কারণ আজকের টপিকটা একেবারে ভিন্ন। আজকের টপিকটা ভিন্ন ইন দ্য সেন্স আজকে একদম অন্য অন্য জিনিস নিয়ে, অন্য অন্য তথ্য নিয়ে কথা হবে, এবং কোথা থেকে উঠে এসেছে এই দেবীর আরাধনা সেইটা নিয়ে কিছু কথা হবে। আসলে আমরা প্রায়ই মানে যখনই কোনো একটা ফেস্টিভ্যাল মোডে থাকি বা যখনই আমাদের কোনো একটা বিষয়, মানে আমাদের কোনো একটা উৎসব আসার থাকে, তো তার আগে একটা লিন পিরিয়ড থাকে, ফাইন। তো এটা সব ক্ষেত্রেই একটা, মানে ঝড় ওঠার আগে একটা শান্ত পরিবেশ যেরকম থাকে, সেরকম আনন্দ আসার আগেও দুঃখ থাকে। তো সেই দুটো কিন্তু প্যারালেলি চলে, তাই তো। তো সেই দুঃখ আর আনন্দের একটা সমিশ্রণ হয় আজকের দিনে। তো সেইটা নিয়ে আজকের আলোচনা। আর जो मेरे दोस्त हिंदी में सुन रहे हैं उनके लिए एक सूचना। आज की जो आलोचना है वो एकदम एक भिन्न टॉपिक को लेकर है। वहाँ जो बातें उभर कर आएंगी वो खुशी और गम को साथ एक ही पालने पर तोलते हुए कहानी सुनाऊंगी मैं। और आज की जो टॉपिक है वो है आदिशक्ति का आह्वान या आदि शक्ति को बुलाना, इन्वोकिंग द पावर ऑफ आदि शक्ति। तो आदि शक्ति क्या है उसके बारे में तो जानेंगे, और साथ में ये भी जानेंगे कि आज के दिन में क्या विशेष है। थैंक यू फ्रेंड्स फॉर ज्वाइनिंग। आप लोग धीरे धीरे ज्वाइन कर जाइए। आप लोग जितना ज्वाइन करेंगे मुझे कहानी सुनाने में उतना ही मजा आएगा। एक कोई बंदा देख रहा है, जो भी देख रहा है, please join, and I think it's very easy. Yeah, hi. তো আজকের যে গল্পটা সেটা আদিশক্তির আহ্বান বা আদিশক্তিকে জাগিয়ে তোলা, সেইটা নিয়ে গল্প। এবং গল্পটা শুরু যেখান থেকে হচ্ছে বা আজকের দিনটা যেখান থেকে শুরু হচ্ছে সেইখান থেকে আমি বলবো। তার কারণ অনেকেই আজকে জানি যে আজকে পিতৃপক্ষের শেষ আর দেবীপক্ষের সূচনা। তো এই পিতৃপক্ষের শেষটা কতক্ষণে হয় বা কখন হয়, মহালয় কি, দেবীপক্ষ কখন আসছে, হ্যাঁ, তো সেগুলো সব আমরা জানবো। তো পিতৃপক্ষ মানে হচ্ছে এমন একটা পক্ষ যেই সময় আমরা কিন্তু নিজেদের পিতৃপুরুষদের কে আমাদের সম্মান অর্ঘ্য করি, তাদের তর্পণ করি, তাদেরকে মনে করি। সেই দিনটাতে একটু হয়তো সবসময়ই মনে থাকেন তারা, কিন্তু এই দিনটাতে বিশেষভাবে তাদের মনে করি। তার কারণ এটা পিতৃপক্ষের শেষ দিন। অনেকে এই পিতৃপক্ষটা পুরোই 15 দিন করেন, রোজই তারা তর্পণ করেন এবং আজকে শেষ তর্পণ করেন। কিন্তু যারা এটা পেরে ওঠে না তারা আজকের দিনে দিনেই তারা একটাই তর্পণ করেন, এবং পিতৃপক্ষের শেষ তর্পণটা খুব ইম্পর্টেন্ট একটা বিষয়। তার কারণ এই দিনে যে পুণ্য লাভ হয় বলে, সেটা কিন্তু এই পুরো 15 দিনের যে তর্পণ সেটার সমান। থ্যাংকস ফর জয়নিং সানি। তো ये दिन का खूब स्पेशल, खूब ही स्पेशल। तो ये जो पितृपक्ष का समय है 15 दिन का, जिस समय हम लोग तर्पण करते हैं, तो ये जो समय है ये बहुत एक लीन पीरियड है। किसी भी शुभ आरंभ से पहले का जो एक ठंडा परिवेश होता है, जो एक शांत परिवेश होता है, उसका एक आभास रहता है ये पितृपक्ष। इसमें हम लोग कोई भी शुभ कार्य नहीं करते हैं, क्योंकि किसी भी
आप किसी भी प्रथा को मानने वाले हो, किसी भी आप दर्शन के विचार के आप मानने वाले हो, लेकिन पितृपक्ष ऐसा समय है जिस समय कोई शुभ कार्य नहीं किया जाता। इसीलिए माता को जो आंख दिया जाता है या माँ की जो आंखें बनाई जाती हैं वो भी महालय के दिन ही माँ की आंखें दी जाती हैं, क्योंकि उस समय ही माँ के अंदर की जो प्राण शक्ति है उसको आवाहित किया जाता है। तो कभी भी ऐसा कुछ नहीं करना चाहिए कि किसी भी अच्छी शक्ति को, जिस समय बुरी शक्तियों का प्रवास ज्यादा होता है या जिस समय बुरी शक्तियां ज्यादा विद्यमान रहती हैं और हम अपने पितृपुरुष को सुख देने के लिए, पितृपुरुष को खुश करने के लिए हम उनको अर्घ करते हैं, अपना तर्पण करते हैं ताकि हम लोगों पे विपदा नहीं आए, उस समय हमें देवी को जागृत नहीं करना चाहिए, क्योंकि ये एक सुपर पावर है। आदि शक्ति एक सुपर पावर है। तो ये बहुतों को पता नहीं है, लेकिन ऐसा हो जाता है कुछ गलतियां जिससे बाद में मानवता को भुगतना पड़ता है। आज भी जिस तरह से जहां भी अगर हम लोग देखते हैं कि कुछ गलत हो रहा है तो हम लोगों को आवाज उठाना चाहिए, बोलना चाहिए कि ऐसा नहीं होना चाहिए। थैंक्स सुबन, थैंक्स अ लॉट सोमनाथन, नाइस टू सी यू। हाय कार्तिक, हाय फौशाल, हाय कार्तिक। सो ऐसा एक पीरियड है ये, तो हम सभी को इस पीरियड को अपने में समझना चाहिए खुद को कि ये अच्छा समय नहीं है। ये उस समय ज्यादा से ज्यादा इंसान को दूसरों की सुननी चाहिए। जब खराब समय आता है ना, तब उस समय लोगों का सुनो और विचार करो, जो ठीक लगे उसी को करो। वही समय है ये लीन पीरियड पितृपक्ष का। तो हमारे जो ग्रंथ हैं, जो हमारे पूर्वजों ने लिखे हैं, तो उनमें भी कुछ ऐसी ही बातें बताई गई हैं। क्यों बताई गई हैं? कि हम लोग तो साल भर पूरा काम करते हैं, সারা বছর আমরা কাজ করছি, সারা বছর আমরা কিছু না কিছু করছি, বাট কিছু কিছু সময় থাকে যেই সময়টাকে মানুষকে নিজেকে রেস্ট দেওয়া উচিত, মানুষের নিজের চিন্তা শক্তিকে বাড়ানো উচিত। তো ওইটা কোন সময়? সেই সময় যখন আমরা বেশিরভাগ আমাদের পূর্বজদের বিষয়ে ভাবতে পারবো। কেন না, যারা পুরনো লোকজন তারা যা বলে গেছে তার তো একটা মাহাত্ম্য আছে, তাদের এক্সপিরিয়েন্সের মাহাত্ম্য আছে, এবং সেটা আমরা যত শুনবো, যত সে বিষয়ে ভাববো, যত সে বিষয়ে পড়বো, তত আমরা আরো বেশি এনরিচড হব। শুধু কাজ করে গেলে কিন্তু এনরিচমেন্ট আসে না, শুধু কাজ করে গেলে কিন্তু মানুষ শিক্ষা অর্জন করে না। শিক্ষা অর্জন করতে গেলেও, থ্যাংক ইউ বিশাখাদি, থ্যাঙ্কস, তুমি বললে বলে আজকে একটা নতুন রকম ভাবে প্রেজেন্টেশন করছি, থ্যাংক ইউ সো ভেরি মাচ। তো এই সময়টায় আমাদের চিন্তা করার যে ক্ষমতাটা সেটা বাড়িয়ে দেয়। যখন আমরা একা বসে আছি, যখন আমাদের কাজ করার সেরকম বেশি কোনো কাজ নেই, তখন কিন্তু আমাদের ব্রেন কাজ করে, ঠিক আছে? তো হাত পায়ের কাজের চাইতে এই ব্রেনের কাজটা অনেক বেশি ইম্পর্টেন্ট। তো লিন পিরিয়ড সবার জন্য দরকার, ঘুরতে যাওয়া সবার জন্য দরকার। হ্যাঁ, সেটা একটা ভালো টাইম স্পেন্ড করা যেরকম হয়, সেখানে গিয়ে মানুষ আরো নিজেকে এক্সপ্লোর করে, আরো নিজের বিষয়ে জানতে পারে। তার কারণ সে অনেকটা ফাঁকা সময় পায়, সেখানে তার ভালো লাগা মন্দ লাগাগুলো গড়ে ওঠে এবং সেখান থেকে সে আরো আত্মবল পায়। তো আমি তো সবসময়ই বলবো, সবাইকে এটা সাজেস্ট করব যে তোমরা যখনই সময় পাচ্ছ, যখনই মনে হচ্ছে যে আমার এই কাজটা করতে করতে আমি বোর হয়ে যাচ্ছি, তখন একটু রেস্ট নাও, একটু ভাবনা চিন্তা শুরু করো। আমরা ক্রিয়েটিভ লোকেরা অনেক সময় কি হয় বুঝতে পারি না, এই ডিজাইনটা ভালো লাগছে না, ভালো লাগছে না, ভালো, তারপরে অনেক চিন্তা করতে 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 একটা সার্টেন পয়েন্টে গিয়ে কিন্তু একটা ডিজাইন বেরায়। ডিজাইনও কিন্তু রেগুলারলি বেরায় না। তো ঠিক সেরকমই পিতৃপুরুষেরা যেটা বলে গেছে যে এটা লিন পিরিয়ড, এই সময় আমাদের কথা ভাবো। কেন ভাববে?
না তারাও তো কিছু কাজ করেছে, তারাও কিছু ভালো কাজ করেছে, কিছু খারাপ কাজ করেছে, কিছু নর্মাল কাজ করেছে। তো সেই কাজগুলোর বিষয়ে যখন তুমি ভাববে তখন কিন্তু বুঝতে পারবে যে এই রকম ভাবে চললে এটা ভালো, এই রকম ভাবে চললে এটা খারাপ, এটা আমার জন্য সুটেবল, এটা আমার ওয়াইফের জন্য সুটেবল, এটা আমার ছেলের জন্য সুটেবল, এটা আমার মেয়ের জন্য সুটেবল, এটা আমার পিসিমাকে দেব। তো এইভাবে তখন কিন্তু একটা সুন্দরভাবে তুমি জিনিসটাকে সাজিয়ে ফেলতে পারো। সেই জন্য লিন পিরিয়ড সব সময় দরকার। আর এই লিন পিরিয়ডটা তৈরি করে দেওয়া হয়েছে স্পেসিফিক্যালি আমাদের এই রাষ্ট্রে, কেন না যাতে আমরা ওই জায়গাটাকে ইউজ করতে পারি এবং এরপরে যে পিরিয়ডটা আসবে, যে আনন্দের সময়টা আসবে, সেই সময়টাকে ফুললি আমরা এনজয় করতে পারি। তো দেখবে কিছুদিন নিরামিষ খেতে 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 যেদিনকে তুমি আমিষ খাবে সেদিনকে বেশ ভালো লাগবে। রোজ আমিষ খাচ্ছ ভালো লাগছে না, একদিন হুট করে একটা নতুন নিরামিষ প্রিপারেশন করলে দেখবে খুব ভালো লাগছে। তো এটাও ঠিক তাই, একটা সময়ের ফেরবদল। এবং এটা যেহেতু আমাদের পূর্বজেরা বলে গেছেন, শুধু তার জন্যই নয়, এই সময়টাতে অনেক রকম অশুভ শক্তি জাগরিত থাকে। আর সেইটা দমন হতে হতে কিন্তু দেবীপক্ষের একদম শেষ সন্ধ্যায়, অষ্টমীর সন্ধ্যায় দমন হয়, যখন আমরা সন্ধি পুজো করি। তো সেই জন্য এই জায়গাগুলো আমাদের জীবনে কিন্তু বিশাল মাহাত্ম্য। এবং সন্ধি পুজোর সময় শুধু যে দেবী অসুরকে বধ করেছেন তাই নয়, স্বয়ং রামচন্দ্রের হাতে বধ হয়েছে রাবণ। এরকম অনেক অশুভ শক্তির দমন হয়েছে অষ্টমীর সন্ধিক্ষণে। তো আমাদের এই জিনিসগুলোকে খুব মাথায় রেখে চলা উচিত, কারণ এগুলো তো আমাদের কাছে আগে থেকে তথ্য আছে এবং এটার সায়েন্টিফিক ইম্পর্টেন্স আছে। এটা কিন্তু শুধু একটা জাস্ট ভুয়ো তথ্য নয় বা একটা গল্প কথা নয়, এর পেছনে অনেক লজিক আছে, অনেক সায়েন্স আছে এবং সেটাকে যারা মেনে চলে দেখবেন তারা অনেকভাবেই কিন্তু সাকসেসফুল। এবার চলে আসছি আজকের গল্পে। আজকে যেখান থেকে গল্পটা শুরু হয়েছিল, মহা আলয় কি বা মহালয় কি? মহা আলয় 100 বছরে একবার হয়। তার কারণ মহা আলয় একটা বিশাল বড় আলোর স্রোত, তো সব সময় আসতে পারে না। তার কারণ গ্যালাক্সির মধ্যে বিভিন্ন তারা, বিভিন্ন নক্ষত্র ঘুরে বেড়াচ্ছে এবং তাদের সমন্বয়ে সেই যে আলোটা যেটা পড়বে পৃথিবীর ওপরে, সেটা ঘুরে আসতে একটা সার্টেন পিরিয়ড লাগে এবং সেই পিরিয়ডটা 100 বছর পরে হয়। মহা আলয় মানে হচ্ছে একটা বিশাল বড় আলোর প্রকাশ। তো মহা আলয় এই দিনটাকে আমরা বলি, তার কারণ একটা আছে। তার কারণ হচ্ছে পিতৃপক্ষ শেষ, দেবী পক্ষ শুরু। ঠিক আছে, কিন্তু সেই ক্ষণটা কি সেটা দেখে নিতে হবে। আজকের দিনে যেটা আজকের পিতৃপক্ষ শেষ হয়েছে 1:25 তো ততক্ষণ অবধি তর্পণ মানুষ করতে পেরেছে, তারপরে কিন্তু আর করা যায় না। ঠিক আছে, তো এই পিরিয়ডটা পিতৃপক্ষের জন্য আমাদের ডেডিকেটেড। আমরা অনেকেই বলে থাকি শুভ মহালয়। অ্যাকচুয়ালি মহা আলয় তো হচ্ছে না এক, তার কারণ আলোর যে পজিটিভিটি সেটা কিন্তু সকালবেলাটা বেশি থাকে, বেলা বাড়তে বাড়তে কমে আসে। ঠিক আছে, তো সূর্য যখন মধ্য গগনে তখন কিন্তু আলোর যে ছটা তার মধ্যে কিন্তু সেই পজিটিভিটি থাকে না। সেজন্য আজকের দিনটাকে যদিও নাম হিসাবে মহালয়, কিন্তু এই মুহূর্তে কিন্তু কোনো মহা আলয় নেই। মানে আজকের দিনে কিন্তু কোনো মহা আলয় নেই, তার কারণ কোনোভাবেই এখানে কিন্তু কোনো আলোর সেই বিশাল প্রকাশটা নেই। তার কারণ এটার যোগ হচ্ছে রোহিণী নক্ষত্র যদি সকাল 5:30টার মধ্যে হিট করে আমাদের পৃথিবীকে, সেই সময় একটা দৈব যোগ হয়। সেই দৈব যোগে যে কোনো জীব জন্মালে তার মধ্যে দৈবীয় শক্তি থাকে, তার মধ্যে দেবতার অনেক গুণ থাকে এবং তাদের মধ্যে যেটা হয় শুধু শক্তি নয়, তারা অলংকৃত থাকে, দেবতাদের অলংকারে তারা ভূষিত থাকে। তো সেটা আমরা অনেকেই জানি না, বা আমরা যেহেতু এখন আর বেদ উপনিষদ বা পুরাণ ঘাটি না,
সেই বিষয়ে আমরা অনেকেই কিন্তু অনভিজ্ঞ। তো ঠিক সেই জন্যই আমি চেষ্টা করি আপনাদের সময় থেকে সময়ে এসে আপনাদের কাছে এই গল্পগুলো বলে দেওয়ার। तो दोस्तों, ये जो कहानी है या ये जो मैं आज वार्ता लेके आप लोगों के पास आई हूँ, वो है ये देवी पक्ष क्या है, महालय क्या है और महालय का क्या महत्व है, उसको जानने के लिए हम लोग आज यहाँ पे हैं। और पितृपक्ष क्या है, तो पितृपक्ष में हम लोग तर्पण करते हैं अपने पूर्वजों को। हाय विशाखा, थैंक्स फॉर वॉचिंग। हाय उष्म, थैंक्स, वेलकम डियर। अच्छा लगता है जब हमसे बहुत बहुत कम उम्र के जो बच्चे हैं वो जानना चाहते हैं हमारी प्रथाओं के बारे में, हमारी कथाओं के बारे में, तो बड़ा दिल को सुकून मिलता है, क्योंकि ये हम सबकी अपनी गाथा है, भारत भूमि की गाथा है। तो मैं जहां पे थी वो ये कि पितृपक्ष में हम लोग अपने पितृपुरुषों को याद करते हैं, उनकी अच्छाइयों को, उनकी बुराइयों को, सब कुछ को हम अपने में समाते हैं और अपने में वो विचार लाते हैं कि हमें क्या करना चाहिए। तो उससे क्या होगा, आपका जो काम करने की क्षमता है उसमें वृद्धि होगी। क्यों? क्योंकि आप गलत चीज कम करोगे, सही चीज ज्यादा करोगे। कि भाई रावण ने ये गलती की थी, वो भी मेरा पितृपुरुष है, क्योंकि वो उसका भी जन्म यही कहीं पे हुआ था, इसी धराधाम में हुआ था, कहीं ना कहीं से वो मेरे से लिंक्ड है, क्योंकि सभी में गुण अवगुण है। तो पितृपुरुष मतलब सिर्फ मेरे पिता या उनके पिता या मेरे परदादा उनके परदादा नहीं। पितृपुरुष मतलब भारत भूमि में जन्मे जितने भी लोग हैं सभी मेरे पितृतुल्य हैं और वो मेरे पितृपुरुष हैं। तो मैं सभी के लिए शुभकामनाएं भेजूंगी, मैं सभी के लिए उनका जो जहां पे भी वो वास कर रहे हैं उनके लिए शांति की कामना करूंगी, तो वो भी मेरे लिए उतना ही आशीर्वाद भेजेंगे, वो भी मेरे लिए उतने ही गुड विशेस भेजेंगे। तो यही एक चीज है जो हम लोग पितृपक्ष में करते हैं 15 दिन तक। और आखिरी दिन को बहुत महत्व मिला है, क्योंकि आखिरी दिन का जो पुण्य है उसे ही आपने बटोर लिया तो समूचा संसार बटोर लिया खुशियों का। तो ये है पितृपक्ष का महत्व। और महाआलय क्या है, कोई भी बुरा या अच्छा साथ साथ चलता है, कभी ऐसा नहीं हो सकता किसी के साथ सिर्फ अच्छा ही अच्छा है, किसी के साथ बुराई बुराई है ना। तो समय के साथ भी ऐसा ही है। थैंक्स जॉबा फॉर वॉचिंग। तो ये भी पितृपक्ष और देवी पक्ष का जाना और आना समय का अच्छा या बुरा होना को ही दर्शाता है। और जिस समय आपका समय बुरा है उस समय सुनो ज्यादा, विचार करो ज्यादा, इससे क्या होगा, गलतियां कम करोगे। तो ठीक उसी प्रकार अब हम आते हैं महालय पे। महाआलय क्या है? आज का जो दिन है इसमें पितृपक्ष कब तक था, 1:25 तक हम लोग तर्पण कर सकते थे। उसके बाद का समय देवी पक्ष का हो गया है ना। तो इस समय तक आपने तर्पण किया, इसके बाद तर्पण नहीं हो सकता। और जो सबसे महत्वपूर्ण बात है महाआलय, महाआलय 100 साल में एक बार होता है, क्योंकि रोहिणी नक्षत्र जो है वो अगर 5:30 बजे के अंदर पृथ्वी पे अपनी रोशनी डालती है तो ही हमारे भारत भूमि पे या पृथ्वी पे वो महाआलय जो विशाल प्रकाश है वो होता है। नहीं तो दिन बढ़ते बढ़ते जो दिन का जो गुडनेस है वो कम होता जाता है। सुबह का समय हम लोग सभी बोलते हैं ना कि बहुत शुभ होता है किसी भी दिन का। तो सुबह में अगर आपका जो अर्ली मॉर्निंग है 3:30 बजे से लेके 5:30 बजे तक का समय एक्चुअली अगर आप तर्पण कर रहे हो तो बहुत ही अच्छा समय है। एक दूसरा, ये जो समय है इस समय आप कोई भी आकांक्षा रखोगे, कोई भी मन की इच्छाएं होंगी, वो अगर सुबह उठ के हाथ मुंह धोकर आप अपने इष्ट देव से जो आपके भगवान हैं उनसे आप बोलोगे कि हे गोपाल मुझे तो आज माखन खाना ही है, तो मिल जाएगा माखन। हे कृष्ण आज मुझे अपने प्रियतम से मिलना ही है, मिल जाएगा प्रियतम। आज सुबह उठ के अगर आप उसी समय वो 3:30 से 5 के समय में कोई भी ऐसा विश कि मुझे तो भाई IAS बनना ही है, बोलना चालू कर देना, तो आपका
आसपास का कोई भी ऐसा शक्ति नहीं बचेगा जो आपको आईएएस बनने से रोक सकता है। मैं एक उदाहरण दे रही हूँ, मैं ये नहीं कह रही हूँ कि आईएएस ही बनना है। तो सबके अलग अलग इष्ट होते हैं, किसी के देवी इष्ट होते हैं, किसी के नारायण इष्ट होते हैं, किसी के शिव जी इष्ट होते हैं। तो जिनका जो इष्ट भगवान है, किसी का लोकनाथ है, तो जिनका जो भी इष्ट है उस इष्ट को याद करें। किसी का रामकृष्ण देव है तो उनको याद करें, और उनको याद करके आप अपना जो मन की कामना है, मन में जो इच्छाएं हैं कि मेरे बेटे को इंजीनियर बना दो, या मेरे बेटे को आज IIHM में चांस करवा दो, तो वो होगा। लेकिन आपको निष्ठा से रेगुलरली ये काम करना होगा और आप फल देखिए जरूर मिलेगा। या किसी को सांस की बीमारी है, सुबह 3:30 से 4 बजे उठ जाइए, प्राणायाम करिए, वो भी हो सकता है। हाँ, आईएएस की पढ़ाई के लिए मेहनत तो जरूर करनी पड़ेगी, लेकिन जो लक फैक्टर है, जिसे हम लोग कहते हैं कि लक फैक्टर को एक ही चीज बढ़ा सकता है, और वो है आपकी आस्था ईश्वर पे और उनकी आराधना। उसको और कोई नहीं बढ़ा सकता। तो लक फैक्टर, अगर आपको लॉटरी की टिकट भी खरीदनी है ना, और आप अगर सुबह उठ के रोज ये करें, एक बार मेरी इस बात को विश्वास करके देखिए, फल जरूर मिलेगा। इट हैज अ पॉजिटिव वाइब दैट आवर। तो वही उसी समय अगर रोहिणी नक्षत्र का भी योग बन जाए और उस समय किसी भी प्राणी विशेष का जन्म हो, चाहे वो एक पौधा ही क्यों ना हो, चाहे वो एक पिल्ला ही क्यों ना हो, चाहे वो एक कोई भी प्राणी हो, कोई एक परिंदा ही क्यों ना हो, मैं इंसान नहीं बोल रही हूँ। इंसानों में तो ऐसे ही बहुत सी क्षमताएं होती हैं, बुद्धि होता है, बट ऐसा कोई भी जीव अगर उस मुहूर्त में, उस क्षण में जन्म लेता है, तो उसमें दैवीय शक्ति होती है, उसमें आदि शक्ति के गुण होते हैं, और वो जो समय है वो 100 साल में एक बार आता है। तो सोचिए, हम लोगों को तो मिलने से रहा शायद, इन 22 वर्षों में तो नहीं आने वाला, 22 वर्षों बाद जो जो भी हम लोगों में जिंदा रहेगा, शायद उनको एक मौका मिलेगा उस दिन। तो आज से ही आप लोग उसके लिए वेट करना चालू कर दीजिए। 22 साल बाद उस दिन के लिए वेट करिए, रोज प्रे करिए कि उस दिन मेरे साथ कुछ अच्छा हो, तो जरूर होगा। मतलब वो एक क्षण का प्रेयर ही आपको वो उतना कुछ दे देगा। ठीक उसी तरह उस समय में जो जन्मेंगे वो बच्चे या वो परिंदे या वो जीव अपने साथ दैवीय गुण लेके जन्मेंगे। उनमें बहुत सारा मतलब देवता के गुण होंगे, देवता के आभूषण होंगे। आभूषण मतलब क्या, वो क्या गहने पहन के आएगा? नहीं, लेकिन कोई एक ऐसा बॉडी पार्ट होगा जिसमें वो बल होगा। ऐसा महाभारत में एक जन के साथ हुआ था, और वो है कर्ण, जिन्होंने अपना कवच कुंडल तक दान कर दिया था। महादानी थे वो, उनमें भी देवता का अंश था। वो सूर्य देव से जन्मे थे, और सबसे बड़ी बात उनमें क्या थी, उनको कवच और कुंडल जन्म के साथ मिला था, लेकिन उन्होंने अपनी माँ के रिक्वेस्ट पे वो भी त्याग दिया था। तो मैंने बोला ना, 100 साल में एक बार ही ऐसा कोई व्यक्ति जन्मता है। तो ऐसा योग था उस समय भी। तो वापस आते हैं अपनी कहानी पे, और वापस हम जहां से आएंगे वहां पे थोड़ा बंगला में बोल देंगे, क्योंकि जो बंगला में सुन रहे हैं ना वो बोर हो रहे हैं। तो तो आते हैं अब, हमको क्या विश करना चाहिए आज के दिन, क्या विश करना चाहिए? पहली बात, शुभ महालय नहीं बोलना चाहिए सुबह सुबह उठ के। क्यों? क्योंकि महाआलय तो है ही नहीं। एक क्या हुआ है, पितृपक्ष गया और देवी पक्ष आया। लोग बोलेंगे सुबह सुबह हम महालय सुन रहे थे। नहीं, हम लोग महालय नहीं सुन रहे थे। हम लोग जो सुनते हैं सुबह उठ के, जो आकाशवाणी से जो ब्रॉडकास्ट होता है, वो महालय नहीं है, वो महिषासुर मर्दिनी है। वो है आह्वान, माँ का आह्वान।
তো আজকে আমরা যেটা বলছিলাম যে আজকের দিনটা কিন্তু শুভ মহালয় নয়। মহালয় মহা আলয় 100 বছরে একবার আসে। সো আজকের দিনটা হচ্ছে পিতৃপক্ষ থেকে দেবী পক্ষে আগমন। তো সেই জায়গাটায় সেই সন্ধিক্ষণটা কখন 1:25 শেষ হচ্ছে 1:26, মানে 1:25 আর 26-এর মাঝের যে মুহূর্তটা, সেই মুহূর্ত থেকে শুরু হচ্ছে দেবীপক্ষ। তাহলে আপনারা কি বলবেন এরপর থেকে? শুভ মহালয় বলবেন না। তার কারণ মহালয় তো 100 বছর পরে, মানে এইবার 22 বছর পরে আপনারা হয়তো দেখতে পাবেন। তো যেটা আমাদের পঞ্জিকা বলে বা যেটা আমাদের শাস্ত্র বলে, তো তার আগে হচ্ছে পিতৃপক্ষ। হ্যাঁ, তো পিতৃপক্ষ চলে গেল, দেবীপক্ষ আসলো। এই 1:25 পর থেকে বলতে পারেন যে মহিষাসুর মর্দিনীর আগমন হলো। তো সেইটাকে বলার জন্য আপনারা বলতে পারেন শুভ দেবীপক্ষর আগমন। তো শুভ দেবীপক্ষ, তো শুভ দেবীপক্ষে কি কি করতে হয় আর কি কি করতে নেই। দেবীপক্ষে প্রণাম করা যায় না অন্য কাউকে, তার কারণ দেবী স্বয়ং সর্বোপরি মাতৃরূপ, সেই জন্য প্রণামটা শুধুই তার কাছে যাবে। এক, মানে ইভেন অন্য কোনো দেবতাকেও এই সময় প্রণাম করা যায় না যখন মা চলে আসেন, তার কারণ উনি আদিশক্তি, উনি সর্বোপরি। আদিশক্তি থেকেই আমাদের মহাকালের উৎপত্তি, আমাদের বৈষ্ণব মতের উৎপত্তি বা আমাদের শৈব মতের উৎপত্তি। এটা কেন সেটা আরেকটু পরে বলছি। এবার চলে আসছি যে আমরা কিভাবে বুঝবো যে কোন পাওয়ারটা সুপ্রিম। পাওয়ার সবকটাই এক একটা এক এক রকম ভাবে নিজের জায়গায় খুব বলিষ্ঠ। আমি যদি বলি কৃষ্ণ, কৃষ্ণ বলিষ্ঠ কারণ তিনি স্বয়ং নারায়ণের রূপ, রামচন্দ্রও তাই। এবং 10টা অবতারে উনি অবতারিত হয়েছেন, সে গল্প আর একদিন শোনাবো। এবার আসছে শিব। শিব কি তাহলে কম? ওনাকে তো দেবাদিদেব বলা হয় না, শিবও কম নন। উনি তো আদিশক্তিরই একটা পার্ট। ব্রহ্মা বিষ্ণু মহেশ তিনজনই তো আদিশক্তি থেকে উৎপত্তি। তার কারণ মায়ের স্থান সবার উপরে, মায়ের নারী থেকেই তো জন্ম সবার, সেই জন্য মা বাবার চেয়ে ওপরে। এটা বোঝাতে কোনো অসুবিধা আমার মনে হয় না হলো আপনাদের। তার কারণ নারী শক্তি না থাকলে, প্রকৃতি না থাকলে পুরুষ অকেজো। আবার পুরুষ বলবে আমরা না থাকলেও তো নারী অকেজো। আমরা হ্যাঁ নিশ্চয়ই, কিন্তু যে আজও দেখুন একটা ইমব্যালেন্স আছে, নারী বেশি পুরুষ কম, পুরুষ বেশি নারী কম, এরকম একটা ইমব্যালেন্স আছে। আসলে দুজনের সমন্বয়ে যখন দুজনই একটা প্ল্যাটফর্মে থাকে, সেই সময়েই কিন্তু সেই সন্ধিক্ষণটাই কিন্তু শুভ সন্ধিক্ষণ। তার কারণ সেইখান থেকেই কিন্তু আস্তে আস্তে নতুন প্রজন্মের আবির্ভাব হয়। এবার চলে আসছি যে নারী কেন ওপরে বা পুরুষ কেন নারীর পায়ের তলায়। পুরুষ নিজেই স্বীকার করেছে সে নারীর পায়ের তলায় থাকবে, তাই জন্য রাঙা পায়ের তলায় মহাদেব পড়ে আছেন। এবং তার মানে কি উনি ছোট হলেন? না, অবশ্যই নন। দুজন যদি ব্যালেন্স না রাখে পৃথিবীর, তাহলে তো কখনোই সেটা থাকবে না। মানে তখন একটা দিক ইমব্যালেন্সড হয়ে যাবে, মানে একটা দিক উঁচু একটা দিক নিচু হবে। তো আমাদের একে অপরের প্রতি সম্মান থাকা, একে অপরকে ভালো লাগা, ভালোবাসা এবং একে অপরকে বোঝা, এটা সব থেকে বেশি ইম্পর্টেন্ট। 1। 2 নম্বর হচ্ছে আদিশক্তিকে যদি বুঝতে হয় তাহলে প্রথমে শিবকে বুঝতে হবে, নারায়ণকে বুঝতে হবে আর ব্রহ্মাকে বুঝতে হবে। 3টে সুপার পাওয়ার থাকা সত্ত্বেও ব্রহ্মার পুজো হয় না, মাত্র 2টো জায়গায় পুজো হয়। 2টো ব্রহ্মকুণ্ড আছে, সেই 2টো ব্রহ্মকুণ্ডে পুজো হয়, একটা রাজস্থানে আর একটা নৈমিষারণ্যে। এছাড়া কোনো জায়গায় ব্রহ্মার পুজো হয় না, ওনার পুজো বর্জিত। এই গল্পটা আবার আর একদিন বলবো কেন সেটা। এবার রইল বাকি নারায়ণ আর শিব। একজন 10ম অবতারে অবতারিত, একজন একদম ভোলা মহেশ, যার নিজের যে অস্তিত্ব সেটা সবসময়ই কিন্তু নারায়ণের অস্তিত্বের সঙ্গে চলছে।
এবং শক্তির অস্তিত্বের সঙ্গে চলছে, শিব ও শক্তি সমন্বয়ে চলছে। তার মানে এক জায়গায় রয়েছে বন্ধুত্বের যোগ, আর এক জায়গায় রয়েছে প্রেমের যোগ। দুটোই প্রেম, দুটোই ভালোবাসা, দুটো দুরকম ভালোবাসা। কিন্তু সেইটা সব থেকে ইম্পর্টেন্ট পৃথিবীতে ব্যালেন্স রাখার জন্য, কিন্তু এটা সব থেকে ইম্পর্টেন্ট। মানে একদিকে নিজের অপোজিট সেক্সের সঙ্গে যে ব্যালেন্সটা সেটাকে ধরে রাখা, আর একটা বন্ধুত্বটাকে ধরে রাখা। সেটা সেক্স বিশেষে নয়, সেটা যে কোনো মানুষের সঙ্গে, যে কোনো মানুষের, যে কোনো প্রাণী বিশেষের সঙ্গে প্রাণী বিশেষের বন্ধুত্ব হতে পারে। এইবার চলে আসছি আর একটা তথ্যে। সেই তথ্যটা হলো, থ্যাঙ্কস সুচন্দ্রা মুখার্জি, বঙ্কিম দাস, অনামিকা মুখার্জি, থ্যাঙ্কস ফর ওয়াচিং। তো এবার যেটাতে চলে আসছি সেটা হচ্ছে এই আদিশক্তি কোথার থেকে। এই আদিশক্তির উৎস আমরা পাচ্ছি কোথায়? যখন বাণী কুমারের লেখা এবং বীরেন্দ্রকৃষ্ণ ভদ্রের চণ্ডীপাঠ শুনি পঙ্কজ মল্লিকের উপস্থাপনায়, তখন জানতে পারি যে এটা চণ্ডী থেকে পাওয়া। এই চণ্ডীটা কি? এই চণ্ডী হচ্ছে देवी पुराणेर मात्र एकटा अंश। तो जब हम लोग सुनते हैं कि ये देवी कौन है, ये आदि शक्ति कौन है, जिनको इतना महत्व दिया जाता है, जिनको इतना बड़ा समझा जाता है, जिनको पुरुष से ऊपर समझा जाता है। हाँ, बिकॉज नारी से ही पुरुष का माने जन्म हुआ है, नारी ने ही पुरुष नारी दोनों को ही जन्म दिया है, इसलिए वो उनका दर्जा ऊपर है। माँ का दर्जा हमेशा ऊपर रहा है और रहेगा। तो इसीलिए हम जानने की कोशिश करते ही हैं कि ये जो आदि शक्ति है ये कहाँ थी। तो जब भूमंडल नहीं बना था, जब कुछ भी नहीं था, किसी चीज का अस्तित्व नहीं था, तब भी तो कुछ ना कुछ था। इस शून्यता में भी तो कुछ पुण्यता था। तो वो पुण्य चीज क्या थी? वो थी शक्ति, दी एनर्जी। और ये एनर्जी क्या है? दी अल्टीमेट एनर्जी इज आदि शक्ति, जिसका ना कोई स्वरूप है, जिसका ना कोई रूप है, जिसकी कोई वर्णना नहीं हो सकती। वो एक अल्टीमेट पावर है जिससे डिस्ट्रीब्यूट हो रहा है एनर्जी। तो वो है हमारी आदि शक्ति। तो इसमें साइंस है। ये जो पूरा ब्रह्मांड चल रहा है, किससे चल रहा है? आदि शक्ति से चल रहा है। द एनर्जी ऑफ दिस गैलेक्सी, द एनर्जी ऑफ दिस मिल्की वे, सारा एकत्रित होकर और वहीं से एक एक करके चीजों का निर्माण हो रहा था, एक एक करके जीव बन रहे थे। तो वो कहाँ से आ रहा था? तो पहले माइक्रो ऑर्गेनिजम्स आए और उसके बाद कुछ और आया, उसके बाद जल के प्राणी आए, करते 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 एवोल्यूशन हुआ। उस एवोल्यूशन की कहानी एक दिन और सुनाऊंगी, लेकिन आते हैं अभी आदि शक्ति पे। तो इन आदि शक्ति का जो अस्तित्व है वो वेदों से भी पहले था। उस समय वेद नहीं था। क्यों? क्योंकि वेद तो आया आर्य जब आए उनके साथ, है ना। तो जब तक आर्यंस नहीं आए थे उस समय वेद नहीं था, इसलिए उस समय भी तो कुछ था जिसकी हम लोग पूजा करते थे। तो आर्यंस जब आए वो लोग नेचर की पूजा करते थे। वो किसकी पूजा करते थे? सूर्य देव की पूजा करते थे, भूमि की पूजा करते थे और इंद्रदेव की पूजा करते थे। लेकिन उससे भी पहले जब हम लोग हड़प्पन कल्चर के बारे में पढ़ते हैं तो वहां पे हम लोगों को मिलता है पशुपति शिवा का उल्लेख, और जो आज भी मौजूद हैं नेपाल में पशुपति नाथ के नाम से। उनके चारों तरफ जानवर बैठे हुए हैं और बीच में विद्यमान है शिव। और उसी समय लोथाल में मिलता है एक और मूर्ति। तो मूर्ति पूजन भारतवर्ष में था। मूर्ति पूजन का जो इतिहास है वो भारतवर्ष में था और वो वेदों से पहले था। मतलब वो द्रविड़ों की संपदा थी। तो आदि शक्ति भी द्रविड़ों की संपदा हुई ना। तो ये जो पुराण है ये द्रविड़ों की संपत्ति थी, अनार्यों की संपत्ति थी। तो वो थी मदर गॉडेस।
जिनके पेट से एक पीपल का पेड़ निकल रहा था, उनकी नाभि से एक पीपल का पेड़ निकल रहा था, जिसने उनके पूरे शरीर को घेर रखा था। तो वो क्या था? नेचर गॉड, आदि शक्ति, द अल्टीमेट पावर, जिसकी पूजा होती थी। और वो हमें मिलता है हड़प्पन कल्चर में, लोथाल में। तो ऐसे ही बहुत सी चीजें हैं जो हमारी माइथोलॉजी को हमारे इतिहास से जोड़ती है, हमारी आस्था को बढ़ाने के लिए, हमारे विश्वास को और दृढ़ करने के लिए कि हम क्या हैं। हम भारतीय हैं, हमारी जो जड़ें हैं वो हमसे भी ज्यादा मजबूत हैं, हमारी जो नींव है वो आदि अनंत है और वो आदि शक्ति स्वरूप है। इसीलिए बस बने रहिए, मुस्कुराते रहिए, हंसते रहिए, मिलते रहिए गले सभी से, और सभी में प्रेम बांटते रहिए और बटोरते रहिए ढेर ढेर सारा प्यार। तो बस आज के लिए इतना ही। अब मैं थोड़ा बंगला में बोल दूं तो ये एपिसोड अभी यहीं पे मैं खत्म करूंगी, क्योंकि बहुत देर से मैं बकबक किए जा रही हूँ, आप लोगों को बोर करे जा रही हूँ। তো আদিশক্তির যে উৎস সেটা আমরা কিন্তু পাই পুরাণেরও, মানে পুরাণে পাই, চণ্ডী থেকে পুরাণ। যেরকম গীতার উৎস হচ্ছে উপনিষদ, উপনিষদ বেদ থেকে, ঠিক সেরকমই পুরাণ থেকে আমরা চণ্ডী পাই। অনেক রকম পুরাণ আছে, সে বিষয়ে আরেকদিন নিয়ে বসবো, আরেকদিন গল্প বলবো তার। কিন্তু চণ্ডীর উৎস পুরাণ থেকে, এটা হচ্ছে দেবী পুরাণ। এবং এই দেবী পুরাণের যে আবির্ভাব সেটা কিন্তু আমাদের অস্তিত্বের অনেক আগে, মানে আর্যদের আসার অনেক আগে। অনার্যদের সম্পত্তি হচ্ছে এই দেবী পুরাণ। তার কারণ দেবী বলো আর শিবই বলো, মানে শিব বা শক্তি এরা দুজনেই ছিল। কিভাবে ছিল? তার কারণ আমরা যদি চলে যাই নেপালে, গিয়ে দেখতে পাবো ওখানে পশুপতিনাথ বলে একটি জায়গা আছে, যেখানে মহাদেব বসে আছেন ধ্যানস্থ এবং তার চারপাশে জন্তু জানোয়ার। তার মানে উনি নেচার গডই ছিলেন, কোন রকম কোনো একজন এরকম নেচার গড যে হিমালয়ে থাকতো, মানে কোনো একজন পুরুষ যে হিমালয়ে থাকতো, যার প্রচুর প্রতাপ ছিল, প্রচুর এনার্জি ছিল, যার থেকে তিনি কিন্তু সমস্ত জন্তু জানোয়ারদের দেখাশোনা করতেন। হ্যাঁ, তাকেই তারা প্রভু বলে মানত। সেইখান থেকে কিন্তু আমাদের পশুপতি শিবের উৎপত্তি। এবার চলে আসছি আদি শক্তিতে। মহিলারা চিরকালই অলংকার পরতে ভালোবাসে, মহিলারা চিরকালই সাজতে ভালোবাসে। তো এমন কোনো একজন মহিলা, সে হয়তো উল্কি এঁকেছিল বা হয়তো কোনো গয়না বানিয়ে নাভ থেকে পড়েছিল, যেটা তার সারা শরীরে ঘুরেছিল, এবং তারও প্রচুর প্রতাপ ছিল, তারও প্রচুর এনার্জি ছিল, সেও হয়তো সেই সময়ের মানুষের জন্য প্রচুর কিছু করেছিল। তার জন্য তাকে আদিশক্তি বলে পূজিত করা হতো, কারণ ক্ষমতায় সে অনেক ওপরে ছিল এবং সমাজের জন্য সে ভালো কিছু করেছিল। তো এখনকার নেতা মন্ত্রীদের জন্য এটা একটা মানে লেসন, যে তারা যদি ভালো কিছু করে তাদেরও কিন্তু প্রচুর মূর্তি তৈরি হবে, তাদেরকেও লোকে মনে রাখবে, তাদেরকেও পুজো করবে। তার কারণ আজও তো আমরা নেতাজিকে ভুলতে পারিনি, নেতাজির গর্বে আমরা গর্বিত। তো সেরকম কাজ করুক মানুষ, যাতে আমরা সবাই তাদেরকে পুজো করতে পারি, তাদের জন্য আমরা লজ্জিত না হয়ে পড়ি। এমন কিছু করুক মানুষ, যাতে আমরা একে অপরের দিকে তাকিয়ে বলতে পারি, হ্যাঁ উনি তো ভারতীয়। আর এরকম অনেক গর্বের অনেক মানুষ আছে যাদেরকে নিয়ে আমরা গর্ব করি। তো সেরকম মানুষ হওয়াটা খুব দরকার। আগে নিজের বিষয়ে বলে নিজেকে বোস্ট করে কোনো লাভ নেই। আগে নিজেরা নিজেদেরকে তৈরি করি, সে যেই হই, যে ফিল্ডেই হই, মানে সেটা আমরা যদি কেউ বাচিক শিল্পী হয় সে, যদি কেউ ডাক্তার হয় সে, যদি কেউ ইঞ্জিনিয়ার হয় সে, নিজেদেরকে শিব ও শক্তির রূপে গড়ে তুলি। এটাই আমার দেবী পক্ষে সবাইকে আমার পক্ষ থেকে একটা গুড উইশ, একটা সবাই ভালো থাকুন, আনন্দে থাকুন, প্রচুর প্রচুর মানুষকে ভালোবাসুন, প্রচুর মানুষের ভালোবাসা নিজের কাছে আঁকড়ে ধরে রাখুন। তার কারণ এটাই আমাদের জীবনের স্রোত। ভালো থাকলে, ভালো রাখলে, ভালোবাসলে জীবনটা অনেক দীর্ঘস্থায়ী হয়। তাই তো দেবীপক্ষের সূচনা, যাতে মানুষ আনন্দে থাকে, ভালো থাকে। ধন্যবাদ।